హాయ్ ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు శ్రీ కిచెన్ కీర్తన. ఈరోజు మన రెసిపీ ఇది ఈవినింగ్ స్నాక్లోకి చాలా బాగుంటుంది. ఇలా పొటాటోతో పిల్లలకు స్నాక్ చేసి పెడితే చాలా టేస్టీగా ఉంటుంది. ఇలా క్రిస్పీగా లేయర్స్గా చాలా బాగుంటుంది. ఇది ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. బౌల్ తీసుకొని అందులోకి 1 కప్పు మైదా పిండి తీసుకోవాలి. చేసుకొని ఆయిల్ వేడి చేసుకొని ఒక 1 స్పూన్ నిండా ఆయిల్ వేడి చేసుకొని తీసుకోవాలి. కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. టేస్ట్కి సరిపడా ఇదంతా ఒకసారి బాగా మిక్స్ చేసుకోవాలి. పిండిలో నూనె బాగా మిక్స్ అయ్యి ఇలా వచ్చేటట్టుగా కలుపుకొని కొంచెం వాటర్ యాడ్ చేస్తూ చపాతీ ముద్దలాగా చేసుకోవాలి. ఇలా పిండిని అంతా సాఫ్ట్గా చేసుకొని దీన్ని 10 నిమిషాలు పక్కకు పెట్టాలి. ఒక పెద్ద సైజు ఆలుగడ్డని ఇలా ఉడికించుకొని ఇలా మెత్తగా చేసుకొని పెట్టుకోవాలి. అందులోకి ఒక 1/2 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, ఒక 1/2 టీ స్పూన్ పసుపు, 1/2 టీ స్పూన్ సాల్ట్, కొంచెం జీలకర్ర పొడి, ఒక 1/2 టీ స్పూన్, ఒక 1/2 టీ స్పూన్ మిరియాల పొడి, ఒక 1/2 టీ స్పూన్ కారం, కొంచెం సన్నగా తరిగిన కొత్తిమీర, పచ్చిమిరపకాయలు. ఇవి చాలా సన్నగా తరుక్కొని వేసుకోవాలి. వేసుకొని ఇదంతా ఒకసారి బాగా మిక్స్ అయ్యేటట్టు అంతా కలుపుకొని పెట్టుకోవాలి. ఒక 10 నిమిషాలు నానిన పిండిని ఇలా ఒక పీట పైకి తీసుకోవాలి. దాంతో ఒకసారి మళ్ళీ సెట్ చేస్తూ కలుపుకోవాలి. ఇంత సైజు పిండిని తీసుకొని పెద్ద చపాతీలాగా తాల్చుకోవాలి. ఇలా చపాతీని రోల్గా రెడీ చేసుకున్న తర్వాత మనం ముందుగా ఆలుగడ్డది ఇలా చేసుకున్నాం కదా, ఇదంతా పేస్ట్ దీంట్లో మంచిగా సమానంగా సరిపోయేటట్టుగా అప్లై చేసుకోవాలి. నాకు స్పూన్తో కంటే ఇలా చేతితోనే చేసుకుంటే కరెక్ట్గా అప్లై అవుతుంది. ఇలా అంతా ఆలుగడ్డ మిక్చర్ని మొత్తం అప్లై చేసుకోవాలి. చపాతీ పైన ఇలా చిన్నగా రోల్స్ చేసుకోవాలి. ఇలా అంతా సెట్ చేసుకొని దీని కార్నర్కి కొంచెం వాటర్ అప్లై చేసుకోవాలి. చేసుకొని ఇలా ఇంకొక టర్న్ తీసుకోవాలి. ఇలా అంతా ఒకసారి ఇలా అంతా స్ప్రెడ్ అయ్యేటట్టు చేసుకొని కొంచెం ఇలా చిన్న పీసెస్ కట్ చేసుకోవాలి. ఒక 2 ఇంచెస్ ఉండేంత సైజులో అన్ని పీసెస్ కట్ చేసుకొని పెట్టుకోవాలి. ఇలా కట్ చేసుకుంటాం కదా, చేసుకున్న దాన్ని ఇలా ప్రెస్ చేస్తూ పక్కన ఉంచుకోవాలి.
ఇలా కట్ చేసాం కదా, ఇది ఇలా తీసుకొని ఇలా వేళ్ళతో కొంచెం ప్రెస్ చేస్తూ ఇలా రెడీ చేసుకొని పక్కన ఉంచుకోవాలి. ఇలా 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 అన్నీ ప్రిపేర్ చేసుకొని పక్కన ఉంచుకోవాలి. పావు కప్ అంతా కార్న్ఫ్లోర్ అండి, ఇది ఇలా తీసుకోవాలి. బౌల్లో కార్న్ఫ్లోర్లో కొంచెం వాటర్ వేస్తూ కొంచెం ఇలా కలుపుకోవాలి. కాకుండా తిక్కుగా కాకుండా ఇలా కంటెన్సీ ఇలా చూసుకోవాలి. ఇప్పుడు డీప్ ఫ్రైకి ఆయిల్ పెట్టుకోవాలి. ఇలా ఒక్కొక్కటిగా తీసుకొని ఇలా కార్న్ఫ్లోర్ వాటర్లో డిప్ చేస్తూ ఆయిల్లో వేసుకోవాలి. ఇలా అన్నీ లో ఫ్లేమ్లోనే పెట్టుకొని ఇవన్నీ వేసుకోవాలి. వేసిన తర్వాత ఒక 5 మినిట్స్ కాలిన తర్వాత మెల్లిమెల్లిగా ఇవి టర్న్ చేసుకోవాలి. మీడియం ఫ్లేమ్లో చేసుకోవాలి. ఒక 5 మినిట్స్ తర్వాత మళ్ళీ ఇంకొక సైడ్ టర్న్ చేసుకోవాలి. ఇవి లోపల వరకు మంచిగా కాలే వరకు స్లోగానే కుక్ చేసుకోవాలి. ఇలా అన్నీ బ్రౌన్ కలర్ వచ్చినాక ప్లేట్లోకి తీసుకోవాలి. మిగిలినవన్నీ చేసుకొని పక్కన ఉంచుకోవాలి. ఇలా ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటాయి. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.